เพื่อรักษาชาติศาสนา น้ำเงินคือสีโสภา อันจอมประชา ถ้าโปรดเป็นของส่วนองค์ จัดริ้วเข้าเป็นไตรรงค์ จึงเป็นสีธงที่รักแห่งเราชาวไทย ทหารอวตารนำไป ยงยุทธวิชัย วิชิตก็ชูเกียรติสยาม ที่จบไปแล้วนั้นเป็นรายการคดีโลกคดีธรรม ดำเนินรายการโดยพระครูปลัดณรงค์ฤทธิ์ เปรียบเสมือนหมอที่วินิจฉัยโรค แล้วค่อยๆ ทดลองยา เมื่อเห็นว่าให้ยาถูกโรคก็คอยดูแลไม่ให้เกิดโรคแทรกซ้อนตามขึ้นมาอีก หมอต้องไวต่อการเรียนรู้เรื่องโรค ไวต่อการเปลี่ยนแปลงของโลก และวิธีบำบัดโรคที่มากับโลกฉันนั้น พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวด ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล เพื่อประเทศชาติไทยทวีมีชัยชโย และเคืองต๋า ถ้าหนักกว่านี้จะหายใจลำบาก เจ็บหน้าอก โดยเฉพาะผู้ป่วยโรคหัวใจ ต้องระวังหื้อดี เพราะอาจเกิดอาการหัวใจวายได้ คนเฒ่าคนแก่ ละอ่อน คนต๊อง ผู้ป่วยโรคระบบตางเดินหายใจ๋ โรคหลอดเลือด และผู้ป่วยโรคเรื้อรัง ก็จะต้องดูแลตั๋วเก่าหื้อดี หลีกเลี่ยงก๋านอยู่นอกอาคารเมินๆ ไปไหนมาไหนก็หื้อใส่หน้ากากอนามัย คนเป๋นโรคปอดต้องเตรียมยาหื้อพร้อม และตี้สำคัญ หากมีอาการผิดปกติ หื้อปาไปหาหมอทันที ถ้าใค่ฮู้รายละเอียดเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือ โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณๆ ได้ก่อทำมา บูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอยอหัตถา วันทากราบน้อม ตางดวงดอกส้อม มาทูปบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณแห่งพระรัตนตรัยแก้วเจ้าตังสามประก๋าน คือคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ครูบาอาจ๋ารย์ตังหลาย ขอถวายความเคารพมายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการทุกรูปทุกต๋น อันตี้ได้ฟังรายก๋านวิทยุในวันนี้ ขอเจริญปอนคณะศรัทธาญาติโยม ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ละเอกละอ่อนเยาวชนทุกท่าน ตี้ติดต๋ามรายก๋านธรรมะบันเทิงใจ๋ของตางวัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในวันนี้นะครับ วันนี้ก็เป๋นวันอังคารนะครับ วันอังคารตี้ 24 มิถุนายน 2568 นะครับ ซึ่งก็เป๋นห้วงเวลาของวัดดอนจั่น ตี้ได้รับผิดชอบในก๋านจัดรายก๋าน รับหน้าตี้นะครับ จัดรายก๋านวิทยุในคลื่น 94.50 เมกะเฮิรตซ์ แม่ขะจานโมเดิร์นเรดิโอ ลิงก์สัญญาณไปทั่วนะครับ บ่ว่าจะเป๋นเจียงใหม่ เจียงฮาย ละปูน ละปาง หลายๆ ตี้ ก็ได้ฮับฟังธรรมะโดยพร้อมเพรียงกั๋นนะครับ ซึ่งในวันนี้นะครับ เป๋นวันอังคารนะครับเนาะ ก็ได้มาจัดรายก๋าน วันนี้ก็จัดรายก๋านโดยพระชินดนัย อัตตานุรักขี หรือว่าตุ๊ไนนะครับ ก็มาจัดรายก๋านเผยแผ่น้ำธรรมกำสอนขององค์พระชินวร พระสัมมาสัมพุทธเจ้า หื้อแก่พุทธบริษัททุกผู้ทุกท่าน ป้ออุ๊ยแม่อุ๊ย ทุกผู้ทุกคนได้ฟังนะครับ ก็จะเป๋นก๋าน วันนี้ก็เป๋นก๋านเตสน์ธรรมนะครับเนาะ เตสน์ธรรมแบบปื้นเมืองเหนือล้านนานะครับ ปื้นเมืองเหนือล้านนา ตะวาวันจันทร์นะครับเนาะ แต่ก็เป๋นช่วงของวัดดอนจั่นจัดเหมือนกั๋น แต่ว่า โอ้ ติดฟ้าฝน มันบ่เป๋นใจ๋ บ่ากองจะจัดรายก๋านมา มันตึงหยอกลงมาปังปังปังครับ ในห้องจัดรายก๋านนี่ก็มุงหลังคาเมทัลชีท ถ้าฝนตกแฮงจะอั้นเนี่ย โอ้ จัดอู้ออกมานี่ มันปอบ่ได้ยินเสียงคนนะครับ เสียงคนอู้นะ มันได้ยินก้าเสียงอันหลังคาเมทัลชีทโดนฝนลงท่อมท่อมท่อมเนี่ยนะครับ ก็เลย อาจ๋ารย์ก็เลยขอยั้งไปตวย เพราะ แล้วก็กั๋วฟ้ากั๋วฝน มันเสี่ยงกับฟ้าผ่าสถานี มันจะลุไปเหียหมดนะครับเนาะ ก็ได้ฮับเมตต๋าจากตุ๊ลุงดอยนะครับ ตุ๊ลุงดอยก็จัดรายก๋านแตนไปตะวานะครับ วันนี้ก็เป๋นต๋ามปกตินะครับ ก็จะได้มาเตสน์น้ำเตสน์ธรรมแบบปื้นเมืองเหนือนะครับ ปื้นเมืองเหนือล้านนา หรือว่าเตสน์แบบล้านนานะครับ มันจะมีเฉพาะในภาคเหนือเต้าอั้นนะ ก๋านเตสน์ใส่ทำนองกะโลงโค้งข่าวนะ จะมีเฉพาะเมืองเหนือล้านนา ถือว่าเป๋นศิลปะ เป๋นวรรณกรรมตี้ของคนเมืองเหนือล้านนาเฮาตี้ควรจะอนุรักษ์ฮักษาไว้นะครับ อย่างเฮาไปตางภาคก๋าง เฮาไปฟังธรรมเตสนา ตุ๊เจ้าขึ้นธรรมาสน์ เปิ้นบ่ใจ้ใส่ทำนองนะโมตัสสะภะคะวะโต อย่างนะครับ เปิ้นก็อ่าน เปิ้นเป๋นแบบอ่าน อ่านไป อ่านไปเรื่อยๆ ศรัทธาก็นั่งฟังไปเหมือนเปิ้นอ่านหนังสือหื้อฟังเนี่ยนะครับ นั่นคือก๋านเตสน์น้ำเตสน์ธรรมแบบของภาคกลาง อีสานก็เป๋นแหมอย่างนะ แตกต่างกั๋นไปนะครับ ของเมืองเหนือเฮาก็จะมีลีลา มีทำนองต่างๆ ตี้แตกแยกออกมา เพื่อพรรณนา แต่ก็คือน้ำธรรมกำสอนของพระพุทธเจ้าเนื้อเดียวกั๋นนั่นแหละ แต่ก็แตกต่างกั๋นออกไปต๋ามบริบทสังคม ถ้าในวันนี้นะครับ ก็จะได้เตสน์น้ำเตสน์ธรรมปื้นเมืองเรื่องกำสอนของอุ๊ย คั่นในเรื่องของนาคเขาคำนะครับ คั่นเรื่องนาคเขาคำไว้ก่อน เพราะว่าวันนี้ต้องขอบอกศรัทธานะครับ ป้ออุ๊ยแม่อุ๊ยทุกผู้ทุกคนก็เป๋นตี้น่าใจ๋หายเนาะ เพราะว่าวันตี้ 28 นี่ก็จะได้ลาสิกขานะครับ ไปเฮียนหนังสือละ เฮียนต่อในชั้นปี๋ตี้ 3 มหาวิทยาลัยแม่โจ้นะครับ วันตี้ 28 นี่ก็ต้องสึกออกไป แต่ก็ถ้ามีโอกาสก็จะเข้ามาจัดรายการอยู่เหมือนเดิมนะครับเนาะ ก็ได้มีศรัทธาเนาะครับ แม่อุ๊ยไล แม่อุ๊ยศรีไล ภาพเตจะนะครับ เป๋นเจ้าภาพขอเตสน์ธรรมเรื่องกำสอนของอุ๊ย เป๋นธรรม ถือว่าเป๋นแหมผูก ผูกสุดท้ายนะครับเนาะ ตี้ตุ๊เจ้าใหม่ต๋นนี้จะได้เตสน์นะ ในก๋านเป๋นตุ๊เจ้านะครับ เพราะว่าวันตี้ 28 นี่ก็จะได้ลาสิกขาออกไป ไปฮ่ำไปเฮียนละ แต่มหาลัยเปิ้นก็เปิดตั้งแต่วันตี้ 23 แล้วเนาะครับเนาะ แต่ก็ต๋ามสัจจะอธิษฐานไว้ ตั้งไว้ว่า 90 วันหรือว่า 3 เดือน ก็เลยขอล่วงเปิ้นมาแหมสักติ๊ดนึ่งนะครับ เพื่อบ่เป๋นก๋านเสียเวลาเนาะครับเนาะ ก็จะได้เตสน์น้ำเตสน์ธรรมนะครับ เป๋นเรื่องกำสอนของอุ๊ยนะครับ เจ้าภาพเจ้าศรัทธา ขอเป๋นเจ้าภาพเจ้าศรัทธาเตสน์หื้ออุ๊ยฟังกำในวันนี้ ก็คือแม่อุ๊ยศรีไล ภาพเตจะนะครับ แฟนรายการธรรมะบันเทิงใจ๋ของเฮาเนี่ยครับ ก็ขอหื้อป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ละเอกละอ่อนเยาวชนตี้ติดต๋ามรายการธรรมะบันเทิงใจ๋ ได้ตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือล้านนา กำสอนของอุ๊ยเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมะจารี สุขัง เสติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันยกมือไหว้ฟังธรรม อย่าจ๋ากำป๋นหมู่ อย่ากล่าวอู้กำใด แป๋งใจ๋ใสจื้นจ้อย ตวยต๋ามถ้อยกำธรรม โดยคบย้ำเตียวมัน อย่ากึ๊ดดันคะนิงหายังก๋านนานาน้อยใหญ่ จุ่งสละละไว้เป๋นหน สร้างกุศลผละบุญ อันจักหนุนเติมก้ำ ได้ล่วงล้ำมารภัย ฟังธรรมไปจะใจ๊ พิจารณาไต่ตวยไป แม่นบทใดควรขว้าง จุ่งละห่างผละหนี บทใดดีควรใจ๊ จุ่งเอาไว้กับตน เอาเป๋นขัวก๋ายรอด เวียงแก้วยอดเนรปาน ดับภัยมารหมดน้อย ใหญ่น้อยหมดเสี้ยงไขว้สูญหาย บัดนี้ลูกหลานตังหลาย มวลหมู่มาฟังอุ๊ยอู้ อู้ไขกำ อันเป๋นคติธรรมเลิศแล้ว ประกาศแก้วมารภัย แล้วนำไปปฏิบัติเป๋นกิจวัตรกับตั๋ว เอาเป๋นขัวก๋ายรอดไปเวียงแก้วยอดเนรปาน อันสุขสำราญจื้นจ้อย ดังใฝ่ห้อยผาถนา จุ่งตั้งโสตาผสาทฟังโอวาทจะไขลำดับไป ไปหน้าบัดนี้แด่เต๊อะ มนุสสา อันว่าคนญิงจายมวลหมู่ อันค้างอยู่ในโลก ย่อมมีสุขตุ๊กข์โศกสูนกั๋น ต๋ามกรรมใผมันสร้างไว้ในแต่ไท้อตีตา พ่องอนาถากั๋นอยากตุ๊กข์ ลำบากเคืองขีพ่องมั่งมีหลายแล ดูตั้งแผ่เตตานพ่องใจ๋หาญหยาบกล้า กระตำบาปตังวันพ่อง ใจ๋มั่นจมจื้น หุ้มยกยื่นเตตาน พ่องอาผานกั๋นอยากใจ๋นั้นหากเป๋นบุญ หื้อตานหนุนบ่ขาดบ่ประมาทลาสาพ่องนั้นนา จิถี่ใจ๋บ่ขี้เจยบาน บ่เกยหื้อตานใส่บาตร บ่เกยเข้าอาวาสฟังธรรม มักใค่กำกล่าวถ้อย เป๋นกำถ้อยกาลี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา หารุดว่าจากว่า บ่เข้าเส้นยายำ มักใค่กำส้นสอ เก็บกำต่อลวงพลาง อุเตศผีสางพายเพศ อันบ่ฮู้เหตุมีมา อันเป๋นสารณะ เอาเป๋นสารณะตี้เปิ้ง บ่อาศัยเซิ่งแก้วเจ้าตังสามประก๋าน เปิ้นจวนไปถือศีลกิ๋นตานก่อสร้าง ก็มีแต่อ้างว่ามีก๋านจุมลูกหลานยังน้อยไป ฮู้ถ้อยขี้ยา ป้อแม่เขานำมาฝากไว้ ย้อนก๋านน้อยใหญ่เขามี อันก๋านหื้อตานฮักษาศีลสี่นั้นเล่า เอาไว้ยามเฒ่าวันลูน จักกระตำบุญใส่บาตรเข้าอาวาสฟังธรรม ต๋ายไปมรณาตลวดวิดขาดกองดี บุญบ่มีสร้างไว้ลวดบ่ได้สุขสบาย พ่องเป๋นน้อยนานมาก่อน เปิ้นจวนไปสู่บ่อนวัดวา มันซ้ำมาจ๋าว่าข้าก้าย ย้อนเบื่อหน่ายจึงสิกออกมา อันนี้เต้ากับเหยียบย่ำศาสนาตั๋วเก่า หื้อหม่นเศร้าสูญหาย สังบ่กึ๊ดเถิงบุญคุณแต่ก่อน เมื่ออยู่บ่อนอาราม งามแตนแก้วเกยนั่งแล้วละหนี อุปมามีดังเล่า ดังจ๊างเฒ่าไปสา ดงดา ห่วงตั๋วเก่าเอาไว้จ๋นต๋าย สังบ่ละอายต่อบาป อันก๋าหยาบสันดาน มีงานนั้นเล่าก็เยียะใส่เหล้าตัก อู้เสียงดังโงนเต้นหกโยน ขึ้นบ้าน บ้านว่าข้าบ่สะต้านกั๋วภัย ต๋าต๋า พับไขว้หันเปิ้นยากไร้ ก็ดูแควนเจ้าบ้านก่ายแก่นแหนงนาย ใผๆ ก็ก้ายบ่คุณนา แต่เด็กขาน้อยอ่อนเขาบ่หอนยำเกรง ทำตั๋วเป๋นนักเลงสอกกอก หันสาวน้อยเยาะหยอกเป๋นลัก ลูกหลาน เอาต้านนินทา ตั๋วกั๋นแรงไป ยังเต็มตั๋ว ผมยังหัวก็หงอก เขี้ยวฟันออก สารป่าจ๊ายายอย่าทา ข้างหัวกั๋น เนื้อหนังเฮาย่นย่อ เป๋น บ่เป๋นดีผ่อก้อยแยง มามวยมอดเป๋นผี บ่ได้ทำดีสักอย่าง ป้อยวิดขาด หนุนตอบสัก ตกไล่เคียงขี ตกอเวจีต่ำไต จักป๊นได้นั้นยาก ย้อนวิบากเขขา เหตุนั้นนาศรัทธามวลหมู่ อย่าได้นับอยู่นับกิ๋น จุ่งอาจินไปใจ๊ใจ๊ กระตำดีไว้บ่ขาดบ่ประมาท ควายหากก่อสร้าง อย่าได้ฮ้างศีลธรรม อย่าได้กระ เอาต๋นหนักบุญ บุญจักหนุนส่งยู้ หื้อได้อยู่สวัสดี บ่หื้อได้เสียตี้จาติเกิด เอาก๋ำเนิดเกิดเป๋นคน บ่มีภัยเอาต๋นอยู่ก้ำฟ้า บ่ไว้จ๊าจักต๋าย มั่นคงความ กับ เป๋นดังแผ่นศิลา เปื้อกั้งก๋าง บ่หื้อไปสู่นรกใหญ่อเวจี เหตุนั้นควรกระตำดีก่อสร้าง เป๋นข้าวห่อกิ๋นไปนา เฮาได้ใจ๊เมื่อมีจีวิต กั๋นต๋ายเป๋นผีมวยมอด ก็ละตอดเอาไว้ในโลกสงสาร หื้อลูกหลาน บุญใดได้สร้างเมื่ออยู่โลกกว้างเมืองคน ก็จักติดต๋นบ่คลาดไปจุจาติดีหลี กั๋นกะ สู่ยังตี้อยู่เกษมใจ๋ กั๋นจัญไรหยาบจ๊ากะ ส่วนซากศพนั้นเล่าเน่าผีต๋าย ลูกหลานเขาบ่มักโสมนัส ขันขัน ปิ้งตี๋นเดียวกับมูลีตองเขียว สักเบาสองเบาเมียงสมฝาด แถมเหล้าสักอมสองอม กั๋นจักตัก สัก จักเอาไว้กิ๋นสุรุ่ยสุร่ายเมื่อปายลูน ส่วนคนต๋ายได้แต่บุญกับบาปเอาก่อนละ ละ อดเอา ตังหนุ่มเฒ่าญิงจายปากั๋นย้ายเป๋นต้าไปส่งเถิงป่าจ๊าเสียผี แล้วปากั๋นหนีคืนสู่ยังตี้อยู่ใผมัน ส่วนคนดับขันธ์นั้นไส้สร้างกรรมไว้สันดาน จักปาไปเข้าสู่เสวยกรรมอยู่ใผมัน อันจักมาตันตอบสายหื้อได้ร้ายและดี ส่วนทรัพย์สินมีภายนอกมีลำมอกสันใด ก็บ่อาจเอาไปเตื่อมตูมปกอุ้มยุ อุ้ม ปกอุ้ม กล้าภาคหื้อป๊นจากตังวาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามธรรม ว่าเงินคำนั้นไส้อันมีในโลกใต้เมืองคน บ่มีใจ๊ บ่ใจ้ของต๋นสักกาก ตี้แต๊หากเป๋นของสถาน กั๋นเดาอนิจจก๋านต๋าย ต๋ายกาดก้อยของมีมากน้อยนั้นนา เต้าเม็ดงาผาแปดก็บ่อาจแขวดโตยไป แม่นเอาคำใสใส่ปากหน่อยนึ่ง หากแต่ไส้ก็เอาไปบ่ได้สันดี ย้อนเป๋นทรัพย์มีภายนอกดังปราชญ์เจ้า บอกไขปันว่ากั๋นดับขันธ์กาพรากต๋ายละจากเมืองคน บ่อาจดลจ้วยก้ำหื้อล่วงล้ำมารภัย ส่วนทรัพย์ภายในนั้นไส้จักปาหื้อได้สวัสดีกั๋นได้หนีกาพรากต๋ายละจากเมืองคน จักได้เอาต๋นไปเกิดจั๊นฟ้าเลิศเนรปาน จุ่งมีศีลและหื้อตานภาวนาไปใจ๊ใจ๊ เป๋นทรัพย์กุณใหญ่ภายใน ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามธรรมก่อนเตอ ดูราลูกหลานน้อยใหญ่อันมักใฝ่ตางสุข ป๊นจากตุ๊กข์นานา จุ่งจักดาฟังถี่ อุ้ยจักจี้ไขก๋านเถิงคนสงสารละ ลางพ่องบ่กึ๊ดส่องยาวไก๋ เต้ามีใจ๋กล้าหยาบกระตำบาปนานา ต่างวัดวาบ่เกยเข้า ตุ๊กค่ำเจ๊าเมามัว เยียะก๋านตั๋วเก่าบ่ขาด บ่เกยใส่บาตรฟังธรรม ศีลองค์คำกุณใหญ่บ่เกยได้ฮักษา บุญบ่นาจักสร้าง ลวดวิดว้างตั้งกุศล เมื่อตกต๋าจ๋นเอาไม้ เจ็บป่วยไข้มาแฝง เปียตี้แรงพยาธิเข้ามาปาดอินทรีย์ หมอไหนมีไก๋ไก๋ยาไปไขว้จุบาน หมอปอขี้คร้านจักยาก็บ่แควนมา แต่เหล้าซ้ำมากกว่าเก่าเหลือหลาย ดาจักต๋ายมวยมอดก็กึ๊ดรอดเถิงบุญ หวังจักหนุนจ้วยก้ำได้ล่วงล้ำมารภัย ซ้ำบ่มีอันใดก้ำ ก้ำจ้วยต๋นนาเจ็บป่วย ลวดวำวาย ดูราต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามมี เมื่อเฮาดีอยู่ดีบ่เจ็บไข้ ก็อย่าได้วางใจ๋ สร้างทรัพย์ภายในไปบ่ขาด บ่ประมาทละสา อย่ากึ๊ดว่าเฮายังหนุ่ม สีหน้าจุ้มมีแฮง กั๋นกำตั๋วแข็งอันใหญ่มารอดไว้ ยามใดได้ต๋ายไป มวยม้างลวดบ่ได้สร้างตังดี ต๋ายเป๋นผีศพซาก วิญญาณหากปาไป บ่มีอันใดได้เปิงหวัง จักได้เซิ่งบุญกุศลมาบันดล จ้วยก้ำก็ยากลำนักหนา เพราะตั๋วเราเราไร้บ่ได้สร้างไปไหนไว้แต่ก่อน ยามอยู่บ่อนเมืองคน ดูราสาธุชนมวลหมู่ อันฟังอุ๊ยอู้สอนปัน จุ่งปากั๋นจ๋ำจื้อ อย่าได้อย่าหื้อสูญหาย หมั่นขงขวายก่อสร้างแต่ต๋าตั้งตังดี ศีลธรรมมีพระเจ้า จุ่งไต่เต้า ไต่เต้าปฏิบัติต๋าม จักสมความใฝ่อ้าง บ่ขาดก้อยไก่กา ขอศรัทธามวลหมู่ จุ่งได้อยู่สวัสดี อายุมีเตี้ยงเต้า 120 ขวบเข้าวัสสาแต่เต๊อะ นิทิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุกำสอนของอุ๊ยก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล พระธรรมเตสนานะครับ เรื่องกำสอนของอุ๊ย ก็สุดซ้อยบัวระมวลจบไป อาจจะมีบางช่วงบางกำก็ติดขัดไปพ่อง ก็ต้องขอสุมาอภัยกับครูบาอาจ๋ารย์ ป้ออุ๊ยแม่อุ๊ยตี้ฟังตวยนะครับเนาะ ธรรมบ่ได้ยาว แต่ว่านะครับ บ่ได้ยาวเกินไป เป๋นน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าโดยแต๊นะครับ ในธรรมได้อู้เถิงเรื่องหยัง ได้อู้เถิงเรื่องของก๋านทำบุญทำกุศล ทรัพย์ภายใน ทรัพย์ภายนอก ก๋านบ่ประมาท โอ้ ในธรรมนี่ได้อู้เถิงน้ำธรรมกำสอนของพระพุทธเจ้าอยู่หลายหัวข้อตวยกั๋นนะครับ ได้พรรณนาเป๋นกำสอนของป้ออุ๊ยแม่อุ๊ย กำสอนของคนเฒ่าบ่เก่าบ่เกื้อ ตี้เปิ้นได้สอนหื้อลูกหื้อหลานอยู่ในศีลในธรรม ปฏิบัติต๋ามศีลห้าศีลแปด เคร่งครัด ทำบุญใส่บาตร เจริญเมตตาภาวนา เข้าวัดฟังธรรมอยู่ตลอดเนืองนิด นี่เป๋นกำสอนของป้ออุ๊ยแม่อุ๊ย คนเมืองเหนือล้านนาเฮา เปิ้นจะสอนลูกหลาน สอนกู้ผู้กู้คนหื้อได้กระทำแต่กรรมดีนะครับ หรือว่าตี้ในธรรมเปิ้นได้อู้ว่าทรัพย์ภายในทรัพย์ภายนอก เปิ้นในธรรมนี่นะครับ เปิ้นว่ามนุษย์สา อันว่าคนญิงจายมวลหมู่อันค้างอยู่ในโลก ก็คือมวลมนุษย์เฮาเนี่ยครับ ตี้ได้อยู่เวียนวัฏสงสาร มีเกิดแก่เจ็บต๋ายอยู่ในโลกเฮาเนี่ยครับ ย่อมมีตุ๊กข์มีสุขสูนกั๋นไป ถ้ามีสุขก็มีสุขอยู่บ่เมิน ถ้ามีตุ๊กข์ก็ตุ๊กข์อยู่บ่เมิน มีตึงสุขตึงตุ๊กข์ตวยกั๋นไปนะครับ เจ็บเป๋นเมื่อยไข้ อยู่ดีสบายทุกอย่างนะครับ บ่จีรังยั่งยืน บ่เตี้ยงบ่มั่น เป๋นอนิจจังนะครับ สังขารตังหลายของเฮาเนี่ยก็บ่เตี้ยงบ่มั่นนะครับ นะ เปิ้นก็ได้พรรณนาสอนเอาไว้นะครับ ญิงจายตังหลายว่าตุ๊กข์ในโลกเฮานี่นะครับ มีตึงตุ๊กข์ตึงสุขสูนกั๋นต๋ามกรรมเวรมันใผได้สร้างได้ก่อเอาไว้นะครับ ต๋ามบุญต๋ามกรรมตี้ได้สร้างได้แป๋งเอาไว้ พ่องก็บุญมีนัก ก็มีความสุขนัก พ่องมีบาปมีกรรมนัก ก็ตุ๊กข์นักนะ ได้สร้างได้แป๋งใผมัน อย่างศีลห้าเนี่ยครับ ใผได้ปฏิบัติตลอดครบทั้งห้าข้อนะ ครบทั้งห้าข้อ อย่างบ่ฆ่าสัตว์ตัดจีวิต บ่ลักของเปิ้น บ่ผิดลูกผิดเมียกา นี่นะครับ บ่เยียะผิดศีลห้าศีลแปด ก็บ่มีตุ๊กข์ครับ เปิ้นก็บ่ได้มาเยียะหื้อ บ่ได้มาว่าหื้อ บ่ได้กล่าว บ่ได้ตุ๊กอกตุ๊กใจ๋ อยู่ไปนะครับเนาะ กิ๋นๆ ตานๆ ไป อันนี้ก็ถือว่ามีความสุข ยกตั๋วอย่างของก๋านฮักษาศีลห้า ซึ่งเป๋นน้ำธรรมกำสอนหลักๆ อย่างเฮาเข้าวัดเข้าวา เข้ามาบนวิหาร ได้ไหว้พระแล้วก็ต้องเกนขันศีล แล้วก็ฮับศีลห้า ตุ๊เจ้าก็ป๋งปั๋นศีลห้า บอกกล่าวหื้อเฮาว่า ศีลต่างๆ นานาเนี่ยมันประกอบไปโดยหยังพ่อง ฮักษาศีลแล้วมีสุข สีเลนะสุคะติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ศีลเยียะหื้อเฮาอยู่ดีมีสุขนะครับ ในธรรมเปิ้นก็ได้พรรณนาไปเถิงยังทรัพย์ภายในและทรัพย์ภายนอก ทรัพย์ภายในก็หมายเถิงกรรมนั่นแหละครับ คุณงามความดีนะ กรรมใผเวรมันตี้ได้เยียะได้ทำแป๋งเอาไว้ ใผได้ก่อได้สร้างเอาไว้พ่องเนี่ยนะครับ ทรัพย์ภายใน ทรัพย์ภายนอกนะ ในธรรมนี่เปิ้นได้อู้เถิงนะครับ ทรัพย์ภายนอกคือหยังพ่อง ทรัพย์ภายนอกก็เป๋นแก้วแหวนเงินคำ ไฮ่นาป่าต้าง บ้านจองหอเฮือง สิ่งมีก้าต่างๆ นานา สมบัติพัสถานทุกสิ่งทุกอย่างถือได้ว่าเป๋นทรัพย์ภายนอก ซึ่งทรัพย์ภายนอกนี่ เฮาต่างคนต่างฮู้กั๋นว่า ต๋ายหมูบหมู่คว่ำหน้าไปนี่ เอาไปบ่ได้ ในธรรมเปิ้นว่า ขนาดเอายัดปากไป เอาคำใสๆ ยัดปากไป ก็ซ้ำว่าเอาไปตวยบ่ได้ กระตึ๊กก๋องฟอนหั้นหมดหั้นเสี้ยง เพราะว่ามันเป๋นทรัพย์ภายนอก อันใดตี้จะเอาไปตวยได้พ่อง เมื่อต๋ายคว่ำหน้าไป เปิ้นก็ว่าทรัพย์ภายในน่ะเอาไปตวยได้ ก็คือบุญกิ๋นบุญตาน บุญเจริญ ฮักษาศีลภาวนา ทำบุญใส่บาตรนะ ฮักษาศีลฟังธรรมอยู่ตลอดนะ อันนั้นก็คือว่าทรัพย์ภายใน หื้อสะสม หื้อได้แป๋งได้สร้างเอาไว้ อย่างกับบางคนเปิ้นน้อยอกน้อยใจ๋เนาะครับเนาะ โอ้ ทำบุญก็นัก ทำบุญหยาดน้ำก็นัก ไปตางใดก็ทำบุญ แต่ว่าบุญอะหยังมาเตื่อมมาแท่งเฮาสักเตื้อ เปิ้นว่าบ่ดีฟังน้อยใจ๋เตื้อครับ บุญกุศลนั่นนะ อันทำไปเต๊อะ มันบ่ได้ตกสูญสายสูญหญ้า บ่ได้หายไปไหน เปิ้นว่ามันก็อยู่ของมันฮะ วันหน้าวันหลังมันจะมาเตื่อมมาแท่งเฮาคนเดียว มันจะมาจ้วยอุ้มปกเฮาหื้อมีจีวิต มีความสุขตี้ดีขึ้น บุญกุศลต่างๆ เหล่านี้นะครับ นะ อันนี้เปิ้นฮ้องว่าทรัพย์ภายใน ทรัพย์ภายในเนี่ย จะปาเอาเฮาไปอยู่สุขสบายกา อยู่ ณ วิมานจั๊นฟ้า เป๋นเตวบุตรเตวดากา หรือจะไปตกหม้อนรกอเวจี ก็ล้วนอยู่ตี้ทรัพย์ภายใน ก็คือก๋านกระทำ กรรมก็คือก๋านกระทำนะฮะ ก๋านกระทำของเฮา ทำดีก็ได้ดี ทำชั่วก็ได้ชั่วนะครับ ในธรรมเปิ้นได้อู้ได้สอนเอาไว้ โอ้ น้ำธรรมกำสอนในธรรมนี่มีหลายนะครับ ทั้งธรรมบ่เก่ากรรมบ่มี แป๋งใส่กรรมบ่ใหญ่แป๋งเอาเนี่ย อันนี้นี่ถ้าคนใดนี่เยียะต๋ามนี่นะครับ กรรมบ่มี แป๋งใส่กรรมบ่ใหญ่แป๋งเอานี่นะ เป๋นคนผิดศีลละมุสาเนาะครับเนาะ ผิดศีลมุสา บ่ปอไปจุ ไปว่า ไปเสียดสีคนอื่นหื้อได้แตกได้ม้างกั๋นนะ กรรมบ่มีแป๋งใส่ กรรมบ่ใหญ่แป๋งเอาเนี่ยนะครับ ในธรรมนี่เปิ้นอู้ไว้นะ เอาผีเอาสางมาเป๋นสรณะตี้จั้งตี้เปิ้ง บ่อาศัยแก้วเจ้าตังสามประก๋านนะ บ่าเดี่ยวนี้ โอ้ โลกเปลี่ยนแปลงไปนัก ศีลธรรมพระเจ้านี่เริ่มจ๋างไป จ๋างไป คนนี่จั้งเอาผีเอาสาง เอาเตวบุตรเตวดา เอาเทพเอาพรหมต่างๆ นานามาเป๋นตี้จั้งตี้เปิ้ง ลืมคุณศีลธรรมพระเจ้านะ ในธรรมนี่เปิ้นก็ได้สอนหื้อเฮาว่า อย่าไปหลงไปเจื้อ ในเรื่องของผีสางพายเผตต่างๆ นานา มันบ่ใจ้ตี้ตี้จะเยียะหื้อเฮาได้ป๊น บ่ได้เถิงแดนนิพพานเนรปานเหมือนพระพุทธเจ้า พระพุทธเจ้าบ่ได้ปฏิเสธเรื่องก๋านมีอยู่จริง หรือว่าบ่มีอยู่จริงของภูตผีปีศาจเตวบุตรเตวดาตังหลาย แต่พระพุทธเจ้าว่าบ่ดีไปยึดเอามาเป๋นสรณะ บ่ดีไปเอามาเป๋นตี้จั้งตี้เปิ้ง เตวบุตรเตวดานี่นา ครับ ป้ออุ๊ยแม่อุ๊ยเฮา มันมีอยู่หลายจ๋ำพวก เตวดาตี้แฝงอยู่ในรูปของผีเปรต เตวดาตี้ฮักษาวัดวาอาราม เตวดาชั้นต่ำ รุกขเทวดาตังหลายตังมวลเหล่าเนี่ย ต่างอาศัยกิ๋นบุญเก่านะ บุญเก่าของเขาคือหยัง ยามเมื่อเขาได้เป๋นมนุษย์เป๋นคนเนี่ยครับ เขาได้สั่งสมไว้ดีแล้วกา บุญกุศลต่างๆ นานา ยามเมื่อต๋ายก็ได้อาศัยทรัพย์ภายในนะ เหมือนธรรมตี้ได้อู้ได้อธิบายไปตะกี้ เขาก็อาศัยทรัพย์ภายในของเขานี่แหละครับ ก็คือบุญเก่าบุญหลังของเขาเนี่ย มาอยู่ ใจ๊ชีวิตเป๋นเตวดาสุขสบายเต้าใด มีแก้วแหวนเงินคำ มีนางรำ เปิ้นฮ้องว่าคนฮับใจ๊ต่างๆ นานา ถ้าข้าทาสบริวารนักหนาปาป้านเต้าใด ก็ล้วนแล้วแต่ว่ามีบุญเก่าบุญหลังบุญเดิม อย่างพระอินทร์นี่ก็เปิ้นก็ได้สร้างสาธารณะต่างๆ ไว้นักนะ อย่างกับท้าวสักกะเทวราชนี่เนาะครับเนาะ สร้างบุญไว้นัก สร้างสาธารณประโยชน์ สร้างวิหารศาลากุฏิ หื้อกับตุ๊เจ้า หื้อกับประชาชนทั่วไปได้ใจ๊ ได้เปิ้ง ได้พักนะ อย่างอานิสงส์ก๋านสร้างศาลาเนี่ยครับ นักนะ สร้างศาลาหลังนึ่ง คนได้มาใจ๊ประโยชน์ก็ได้อานิสงส์กับเฮา ของพญาอินทร์นี่เหมือนกั๋น ต๋อนเมื่อเปิ้นเป๋นมนุษย์ เปิ้นก็ได้สร้างศาลา สร้างคุณงามความดี จ้วยเหลือสาธารณประโยชน์นะ สาธารณสงเคราะห์ต่างๆ นานา จ้วยวัด จ้วยวา จ้วยหมู่บ้านต่างๆ เมื่อได้หมดบุญจากมนุษย์ไปก็ไปเกิดเป๋นพระอินทร์ หรือว่าท้าวสักกะเทวราช ก็มีข้าทาสบริวารนะครับเนาะ มีคนฮักคนหุมนักหนาปาป้าน แต่พระอินทร์ก็บ่ได้ว่ามีองค์เดียวเน่อ มันก็เปิ้นก็ผลัดเปลี่ยนเวียนหมุนกั๋นไปเรื่อยๆ ต๋ามบุญของเปิ้นนะครับ นะ พระพุทธเจ้าก็เลยได้สอนว่าบ่ดีเอาสิ่งเหล่าเนี้ย ภูตผีปีศาจ มาเป๋นสรณะนะ หื้อยึดต๋ามน้ำธรรมกำสอนของพระพุทธเจ้า เพราะน้ำธรรมกำสอนของพระพุทธเจ้าเฮานี่ล้วนแต่เป๋นความจริงทั้งนั้น เป๋นความจริงจาใดพ่อง เอาใก้ๆ ตั๋วเฮานี่เลย คนเฮาเกิดมาล้วนมีสุข ล้วนมีตุ๊กข์ อย่างในธรรมเปิ้นอู้นะครับเนาะ ซ้ำคนตื่นเจ๊ามา โอ้ เจ็บหัว ก็ถือว่าตุ๊กข์ละนะ ได้ตุ๊กข์ละ ตื่นมาลุกเจ๊ามาเจ็บหัว พ่องว่าบ่ได้แปรงฟันพ่อง เจ็บเขี้ยวเจ็บปากนะ ล้วนแต่มีความตุ๊กข์ ซ้ำคนตื่นมา เงินคำเข้าก็มีสุข แต่มันสิ่งเหล่านี้ครับ มันอยู่กับเฮาบ่เมิน ตุ๊กข์มันก็อยู่กับเฮาบ่เมิน สุขมันก็อยู่กับเฮาบ่เมิน อันนี้ก็คือน้ำธรรมกำสอนพระพุทธเจ้าได้เอามาบอกมากล่าวเฮาเหมือนกั๋น วัฏสงสารกา เวียนว่ายต๋ายเกิดกา มีเกิด มีเกิดก็ต้องมีแก่ มีแก่ก็ต้องมีเจ็บ มีเจ็บก็ต้องมีต๋าย คนใดบ่ต๋ายอยู่ก้ำฟ้าพ่องบ่มี ขนาดพระพุทธเจ้าของเฮาได้สั่งสมบารมีไว้นักหลายภพหลายชาติ ได้เป๋นพระพุทธเจ้า ก็ล้วนต้องต๋ายนะครับเนาะ แต่พระพุทธเจ้าของเฮาได้สร้างคุณงามความดี สร้างบุญบารมีไว้นัก ได้เข้าสู่แดนพระนิพพาน แล้วก็สอนหื้อกับพุทธศาสนิกชน พุทธบริษัทเฮาทั้งหลายเนี่ย ได้ทำอย่างเปิ้น ก็คือสร้างสมบุญบารมีไปเรื่อยๆ เข้าสู่แดนพระนิพพาน เป๋นตี้หลุดป๊นจากวัฏสงสารนั่นเองนะครับ นะ เปิ้นว่าหื้ออาศัยแก้วเจ้าตังสามประก๋านเป๋นตี้จั้งตี้เปิ้ง นะ มีพระพุทธ มีพระธรรม มีพระสงฆ์ มีศีลธรรมกรรมฐานเป๋นตี้จั้งตี้เปิ้ง ได้ก่อได้สร้างได้แป๋งบุญไว้ ลูกหลานตังหลายหื้อมาฟังนะครับ อย่างกำของอุ้ยเนี่ย อย่างในธรรมนี่เปิ้นอู้ว่า โอ้ บ่าเดี่ยวจวนไปเข้าวัดทำบุญนี่นะ ถ้ายังเป๋นคนหนุ่มนี่ โอ้ มันเติงเวลาเตื้อ ถ้าเฒ่าถ้าแก่ก่อน คนเฒ่าคนแก่ปู้นเปิ้นไปวัดไปวากั๋น อันนี้ก็ถือว่าเกิดละ ความประมาทเกิดขึ้นละ ประมาทในก๋านทำบุญ ประมาทในวัย บ่าเดี่ยวนี่เกิด 3 วันต๋ายก็มี อยู่ในต๊องแล้วต๋ายก็มี เกิดแล้วต๋ายเลยก็มีนะครับ ยังหนุ่มยังแน่น อายุ 20 ปี๋ อายุ 30 40 ต๋ายก็มี พ่องอายุ 100 ปี๋ต๋ายก็มี เพราะว่ามันบ่เตี้ยงบ่มั่นนะครับ ทุกอย่างมันบ่ 12 นาฬิกา หรือว่ามันบ่เตี้ยงนะครับ ทุกสิ่งทุกอย่างบนโลกใบนี้บ่เตี้ยง บ่าเดี่ยวนี่จวนไปวัดไปวานะครับเนาะ คนเป๋นป้อเป๋นแม่เตื้อก็มีก๋านนักตุ๊กหั้นตุ๊กนี่ อ้างหั้นอ้างนี่หลายอย่าง เปิ้นเอาลูกหลานมาฝากพ่อง โอ้ ป้อแม่เขามีก๋านมีงานนัก เฮาจะได้เลี้ยงผ่อ บ่มีเวลาไปเตื้อ วัดวาอาราม รอเฒ่าแหมน้อยก่อนเต๊อะ ประมาทละ นี่ในธรรมเปิ้นได้อู้ได้สอนไว้นะครับ จวนไปใส่บาตรทำบุญฟังธรรม โอ้ บ่มีเวลาเตื้อ บ่ได้เยียะเตื้อ สตางค์วิดนะ วิดขาดเงินทอง เอ้า จะเลี้ยงตั๋วก็ยังบ่มีเตื้อ ประมาทละ อย่างก๋านทำบุญนะครับเนาะ ก๋านทำบุญนี่เปิ้นว่า บ่ดีทำเกินตั๋ว มีเต้าใดก็หื้อแบ่งทำบุญไป บ่หื้อได้ตุ๊กตั๋วเก่านะครับ มีนักก็ทำนัก มีน้อยก็ทำน้อย ต๋ามเจตนาศรัทธาอย่างครับ เปิ้นว่า อย่างกับอานิสงส์กฐินเนาะ เปิ้นได้ว่าไว้ครับ ตุ๊กตะเนาะ ตุ๊กตะนี่ โอ้ มันตุ๊ก เพราะบ่มีสตางค์ บ่มีเงินกิ๋นข้าว หันเปิ้นตานต้นกฐิน ต้นผ้าป่าเนี่ยครับ เปิ้น โอ้ ยังมามีเงินมีทองนัก เฮาก็เป๋นต๋าดีขอย เงินทองเฮาก็ยังบ่มี แต่ว่าเฮาก็ใค่อยากจะเยียะทำบุญทำกุศล ก็มีเข็มอยู่เล่มเดียวเต๊อะ เยียะอย่างใดหองจะได้ตานกับเปิ้น ก็ได้ก๋ำเอาเข็มนั้นนะครับ ไปปักต้นกฐิน ต้นกฐิน ด้วยจิตเจตนาศรัทธาแฮงอธิษฐานของตุ๊กตะเนี่ย เยียะเอาแต้นพญาอินทร์แข็ง เยียะเอาสวรรค์วิมานนั้นสะท้าน แผ่นดินสนั่นหวั่นไหว ด้วยอานิสงส์ตี้นัก เพราะว่ามีเจตนาดีนะครับเนาะ มีเจตนา กำอธิษฐานต่างๆ เหล่านี้ครับ ก็เลยสะท้านไปตึงทั่วสวรรค์ ทั่วบ้านทั่วเมือง เมื่อได้ถวายเข็ม ก็มีอานิสงส์กับคนอย่างตุ๊กตะนักเนาะครับเนาะ เพราะว่าหยัง เพราะว่าเจตนา คนเฮาต่างๆ นานาก็เหมือนกั๋น ทำบุญนี่มันอยู่ตี้เจตนาเนาะครับเนาะ บ่ดีทำบุญเอาหน้าเนี่ย อย่างคนเฒ่าบ่าเก่าว่า ทำบุญไป ทำไปเต๊อะ บ่ดีทำบุญเอาหน้า ตุ๊กตะนี่มันตานเข็มเล่มเดียว เมื่อมันต๋ายไปวันหน้ามันได้ไปเกิดอยู่บนสวรรค์จั๊นฟ้า เพราะว่าอานิสงส์ของเจตนาตี้มันศรัทธาเลื่อมใสในพระพุทธศาสนา ในก๋านทำบุญ ในก๋านหื้อตาน เนี่ยครับ บ่ดีว่าหมิ่นบุญ โอ้ ตานหมอกอี้จะได้บุญนักว่า ตาน 10 ตาน 20 จะได้บุญนักว่า มันต้องตานร้อยตานปัน อันนี้นี่เป๋นความคิดความเจื้อตี้ผิดนะครับเนาะ มีเต้าใดเฮาก็ทำเต้าอั้นต๋ามเจตนาศรัทธา อยู่ตี้เจตนาศรัทธาเฮานะครับเนาะ เฮาก็อธิษฐานไป หื้อทรัพย์เหล่านี้เนี่ยเป๋นประโยชน์ต่อศาสนา ต่อวัดต่อวา แล้วก็หื้ออานิสงส์จงบังเกิดมีแก่ตั๋วของเฮาเนี่ยครับ ในธรรมนี่เปิ้นก็บอกไปว่า เอ้า มีเงินวิดขาดวิดไป บ่เยียะ เยียะบุญบ่ได้ ทำไปบ่ได้เตื้อ มีเงินน้อยนะครับเนาะ พ่องก็ปอเฒ่าปอรวยลาละ เพราะว่าสังขารมันบ่ปาไปละ เมื่อยามหนุ่มบ่ปาไป บ่เข้าวัดฟังธรรม เมื่อหัวหงอก หัวดำหัวแดง ป๋านดำป๋านแดงขึ้นนะครับ หนังยาน เขี้ยวฟันบ่มี ก๋างหย่อนก๋างยาน ผีปะเหี่ยวนี่ ถ้ากองหาใค่หัวเดือดเศร้า อย่างฮะ ในธรรมนี่เปิ้นว่านะครับ เพราะว่ายามเมื่อยามหนุ่มนี่บ่ปากั๋นเข้าไปฟังธรรม เข้าวัดทำบุญ ยามเมื่อเฒ่ามา สังขารมันบ่ปาไปละ สังขารมันบ่ปาหื้อเฮาได้เข้าไปในวัดละ เจ็บหัวเข่า เจ็บหั้นเจ็บนี่ ไปบ่ได้ละ บางคนนั่นเดินปอบ่ได้แหมซ้ำ แล้วเมื่อยามหนุ่มมา เออ กึ๊ดกิ๋นแหนง เออ บ่ได้ทำบุญ บ่ได้ทำบุญไว้หยังสักอย่าง เมื่อยามตี้ตุ๊กข์ เมื่อยามโรคภัยไข้เจ็บมาเบียดเบียนคุยยังร่างก๋าย กึ๊ดเถิงวัดเถิงวา กึ๊ดเถิงน้ำธรรมกำสอนพระพุทธเจ้า กึ๊ดเถิงศีลเถิงธรรม แต่มันก็สายไปเสียแล้ว ตี้จะเข้ามาเข้าวัดทำบุญนะ เพราะฉะนั้นเนี่ย เปิ้นเลยสอนหื้อเฮาว่าบ่ดีประมาทในก๋านใจ๊ชีวิต ห้ามประมาท ต้องมีสติในก๋านใจ๊ชีวิตอยู่ตลอด สติมาปัญญาก็เกิด อย่างในธรรมเนี่ยเปิ้นว่า ถ้าเฮาประมาทในช่วงวัยนะครับเนาะ ในช่วงวัย ในยามหนุ่มยามแน่น ยามเป๋นบ่าวเป๋นสาว ยามเป๋นวัยก๋างคน มีทรัพย์มีสินปอดี มีพอประมาณ หรือว่ามีทรัพย์รวย แต่บ่ปันออกไปทำบุญทำตาน บ่ไปสร้างประโยชน์หื้อแก่สาธารณประโยชน์ บ่หื้อตาน เก็บไว้เป๋นคนขี้จิ๊ตระหนี่ถี่เหนียว ยามเมื่อตึกต๋าจ๋นมาก็บ่มีใผจ้วย ยามเมื่อจะหมุบมูกต๋ายไป บุญกุศลก็บ่มีปาเอาไป อย่างข้าว 100 ห่อเนี่ยครับ ป้ออุ๊ยแม่อุ๊ย ลองกึ๊ดผ่อเต๊อะ ข้าว 100 ห่อ ลูกหลานห่อไว้ เฮาบ่จะได้กิ๋นตวยตาง อย่างกับตี้เขาว่าเนาะครับเนาะ ต๋ายไป เออ เปิ้นจะเอาไปกิ๋นตังหน้าน่ะ เป๋นอายุต่อหื้อเขาไปตังหน้า ปั้นนักร้อยห่อ ปันห่อ หมื่นห่อ ก็สู้ตี้เขาได้เยียะได้กระทำไว้เมื่อเป๋นคนบ่ได้ จะแป๋งห่อข้าวนักเต้าใด จะเอาเงินเอาทองยัดกระเป๋าไปนักเต้าใด ก็ตึงใจ๊บ่ได้สักอย่าง ทรัพย์ภายในเต้าอั้น ตี้จะปาหื้อเฮาไปสู่แดนสุขาวดี ไปเถิงตี้ดี ก็ว่าจะไปตกหม้อนรกอเวจี ก็อยู่ตี้ตั๋วของเฮาตังนั้น บ่มีใผคนใดตี้จะมาจ้วยเฮาได้ บุญกุศลตี้คนตังหลังเนี่ยได้เยียะได้ทำหื้อ มันก็ไปเตื่อมไปแทงเฮาเต้าอั้น อย่างในธรรมนี่เปิ้นว่า เขาก็ ม้วน ม้วนสองม้วน แต่มันก็เป๋นบุญกุศลตี้น้อยนะครับเนาะ ไปเตื่อมไปแทงเหียเต้าอั้นนะ สู้ตี้เขาเยียะเมื่อยามเป๋นมนุษย์ไว้ดีกว่านะครับ บ่าเดี่ยวนี้เวลาก็หมดลงแล้วนะครับเนาะ ในธรรมมันก็ โอ้ นักกว่านี้นะครับ เดี๋ยวจะมาสรุปหื้อฟังแหมหน้อยนะครับเนาะ โอ้ ถือว่าเป๋นน้ำธรรมกำสอนแบบบริสุทธิ์ของพระพุทธเจ้าเลย ใก้ตั๋วเฮาตี้สุดนะครับ ในธรรมของกำสอนของอุ๊ยนี่นะครับ ก็เดี๋ยวก็ขอจบรายการช่วงแรกไว้เพียงเต้านี้นะครับ เดี๋ยวช่วงตี้สองมาปะกั๋นใหม่ พร้อมกับฮับสายหน้าใหม่พร้อมกั๋นครับ ก็ขอเจริญปอน แล้วก็มาสืบจะต๋า ปู๋จาเตียนวันพูกเนาะแม่เนาะ แล้วก็เมตต๋าบารมีในพระอาจ๋ารย์พระมหาสมชาติ ชาตะปุญโญ รวบรวมสิ่งของเครื่องใช้ ขณะนี้เวลา 19 นาฬิกา ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง เปิดรับสมัครพระภิกษุสามเณร และคฤหัสถ์จายหญิง บุคคลทั่วไป ระดับปริญญาตรี หลักสูตรพุทธศาสตรบัณฑิต สาขาวิชาพระพุทธศาสนา หลักสูตรรัฐศาสตรบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จการศึกษาระดับมัธยมศึกษาตอนปลาย ม.6 กศน. ปวช. ปวส. หรือเทียบเท่า ระดับปริญญาโท พุทธศาสตรมหาบัณฑิต สาขาวิชาพระพุทธศาสนา รัฐศาสตรมหาบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จระดับปริญญาตรีทุกสาขา นอกจากนี้ยังเปิดรับสมัครหลักสูตรประกาศนียบัตร 1 ปี๋ หลักสูตรประกาศนียบัตรพระสอนศีลธรรมในโรงเรียน เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรบริหารกิจการคณะสงฆ์ เฉพาะบรรพชิต หลักสูตรประกาศนียบัตรพระพุทธศาสนา ทั้งบรรพชิตและคฤหัสถ์ หลักสูตรประกาศนียบัตรภาษาล้านนา รับสมัครบุคคลทั่วไป หลักสูตรประกาศนียบัตรบริหารท้องถิ่น สนใจ๋ติดต๋ามลำตวย ติดต่อสอบถามรายละเอียดได้ตี้ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง 054 209 454 ปัญญาโลกัสมิงปัจโชโต ปัญญาเป็นแสงสว่างในโลก มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยสงฆ์นครลำปาง มจร ก็ศักดิ์ศรี พระปิยมหาราชาธิบดี ท่านทรงมีปรีชาญาณ คุณกำลังรับฟังสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ วิทยุประเภทสาธารณะ ควบคุมการออกอากาศโดย นายสถานีวิทยุ ดร. จิรศักดิ์ ปันลำ ฝ่ายรายการวิทยุ ดร. พัชริยา ฟองจันตา ช่างเทคนิคสถานีวิทยุ นายสถาพร สุธาคำ ธรรมะ ข่าวสาร และเสียงเพลง เราพร้อมมอบให้คุณที่นี่ 106.5 เมกะเฮิรตซ์ เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ เจ้า มีความงามเงียบ ไม่เปรียบเทียบ